안녕하세요. 코비안연 원장 안홍식입니다. 오늘은 기침 오래 갈 때 도움이 되는 방법들에 대해서 말씀해 드리도록 하겠습니다. 먼저 기침 오래 갈 때 먹으면 좋은 약재와 음식들에 대해서 말씀드리도록 하겠습니다. 첫 번째로 말씀드릴 거는 길경입니다. 길경은 우리 쉬운 말로는 도라지라고도 생각하셔도 되는데요. 이 길경은 폐를 보강하고 기침을 완화하고 가래를 없애는 데 도움이 되는 좋은 약재 중에 하나입니다. 사실 음식으로도 쓸 수 있는 약재라고도 볼 수 있습니다. 두 번째로는 감초가 있습니다. 이 감초 매우 유명하죠? 약방의 감초라 그 이름이 있을 정도로 여기저기 많이 쓰이는 약재인데 특히 앞에 나온 그 길경과 같이 쓰면 기침을 멈추고 열을 내리고 해독하는 효과가 더 좋아집니다. 그래서 앞에 있는 길경, 도라지와 같이 감초를 기침을 오래 갈 때 많이 활용할 수 있습니다. 그리고 맹문동이 있습니다. 이 맹문동은 기관지 질환이라든지 기침 치료에 아주 쓰이는 으뜸 가는 약재로 볼 수 있는데 이거 외에도 겨울철 체력 증강, 갈증 해소, 원기 충전, 천식 치료, 폐 강화에도 도움이 되는 좋은 약재입니다. 그리고 모과가 있습니다. 모과 잘 알고 계시죠? 이 모과를 그 원재료로 한 캔디가 있을 정도로 좋은 약재인데 모과는 목에도 도움이 되고 기침에도 도움이 되고요. 그리고 기관지염, 폐렴, 그리고 갈증과 구역을 멈추게 하고요. 그리고 근육이 긴장됐을 때 긴장을 푸는 역할도 하는 약재입니다. 그리고 오미자가 있습니다. 이 오미자는 그 풀어진 기를 수렴하고 기침을 멈추게 하는 역할을 하고요. 그리고 이 수렴하는 작용 때문에 설사와 입질을 멈추게 하고 진액을 생겨나게 하는 효과도 있습니다. 특히 여름철에 땀으로 막 기력이 빠지고 기운이 빠질 때 그 원기 부족을 하려고 오미자 차를 복용하는 경우도 많습니다. 그리고 이제 기침에 도움되는 음식들로 봤을 때는 첫 번째 아까 말씀드린 도라지, 약재 이름으로는 길경이죠. 그리고 배, 이 배는 가슴에 뭉친 열을 풀어주고 기침에 도움이 되고요. 블루베리 또한 그 기침에 좋은 효과가 있고요. 그리고 양파 또한 기침에 좋고, 그리고 사과도 기관지 염증이랑 제거에 도움이 되니까 기침에 도움이 될 수 있고요. 그리고 은행도 그 기침 오래 갈 때 쓸만한데 독성이 있어서 너무 많이 먹는 거는 권하지 않습니다. 아까의 약재들을 하나하나 차처럼 묽게 드시는 것도 도움이 되시겠지만 그래도 좀 더 전문적인 진료를 받고 자신한테 맞는 약재를 잘 선택해서 또 잘 배합해서 한약으로 지어 먹으면 더 좋습니다. 물론 이 과정은 한의원에 오셔서 제대로 된 진찰을 받고 하시는 게 좋고요. 좀 기침이 너무 오래 가고 증상이 심하신 경우에는 한의원에 와서 제대로 진찰을 받고 한약을 복용하시는 것을 권장합니다. 그리고 이러한 그 한약 복용 말고도 코가 안에 많고 특히 이 코 안쪽에 농이 많으면 목 뒤로 넘어가서 기침이 유발되는 경우도 많습니다. 이걸 후비로 증후군이라고도 하는데 이런 경우에 코 안에 콧물을 빼고 줄여주는 콧물 빼기 치료가 도움이 될 수 있습니다. 이 콧물 빼기 치료는 한약을 묻힌 면봉을 아래 사진처럼 코 안에 삽입해서 하는 치료법이고요. 이 치료를 통해서 안에 있는 농이 많이 배출되게 됩니다. 그리고 이러한 치료 외에도요. 그 코 안에 산소를 공급하면 폐랑 기관지도 좋아져서 그 기침이 오래갈 때 쓸만한 치료가 있고요. 그리고 얼굴이라든지 이 가슴 주변에 뜸을 해주면 또 기침 오래갈 때 도움이 될 수 있습니다. 그리고 적외선 치료도 코랑 가슴 부분에 해주면 기침 오래갈 때 도움이 되고요. 그리고 유명한 침 치료 받는 거. 이 침을 기침에 도움되는 자리에 침 치료를 받으면 또 기침 오래 갈 때 도움이 될 수 있습니다. 이러한 것들은 한의원에 와서 전문적으로 치료를 받는 거라고 보시면 될 것 같습니다. 좀 도움이 되셨나요? 좋아요, 구독하기 부탁드립니다. 감사합니다.